ప్రైవేట్ సెంటర్లో రిజర్వేషన్లు కల్పించేంత వరకు ఉద్యమాలు ఉధృతం చేస్తామని నిజామాబాద్ జిల్లా భీమ్ ఆర్మీ అధ్యక్షులు డాన్సీన్ అన్నారు. బోధన్ పట్టణంలో అంబేద్కర్ చౌరస్తాలో డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ విగ్రహం వద్ద నిరసన తెలియజేశారు. అనంతరం ఆర్డీఓ ఆఫీస్కి వెళ్లి వినతిపత్రాన్ని సమర్పించారు. రాష్ట్రంలో దళితులపై దాడులని అరికట్టాలని డిమాండ్ చేశారు. అదేవిధంగా నిజామాబాద్ జిల్లాలో రిపోర్టర్లపై అక్రమ కేసులని వ్యతిరేకిస్తూ కేసులను వెంటనే వెనక్కి తీసుకోవాలని డిమాండ్ చేశారు. అశోక్ కాంబ్లేపై రౌడీషీటర్ కేసును పెట్టడాన్ని వ్యతిరేకించారు. ముందుగా అందరికీ జై. నేను మీ భీమ్ ఆర్మీ డాన్సీను, నిజామాబాద్ జిల్లా అధ్యక్షుని. సో ఇక్కడ మన దేశంలో 55% ఉన్న మన బీసీల కొరకు భీమ్ ఆర్మీ ఆధ్వర్యంలో ప్రైవేట్ రంగాల్లో కూడా రిజర్వేషన్లు కావాలని మేము ఎజెండా తీసుకురావడం జరిగింది. సో అదేవిధంగా మొన్న 10వ తారీఖు నాడు కలెక్టర్ గారికి వినతి పత్రం ఇవ్వడం జరిగింది. నిన్న ఆర్మీ డివిజన్లో కూడా ఎంఆర్ఓ గారికి వినతి పత్రం ఇవ్వడం జరిగింది. అదేవిధంగా ఇలా మన బోధన్ కాన్స్టిట్యూన్సీలో కూడా ఆర్టీఓ గారికి వినతి పత్రం ఇవ్వడం జరుగుతుంది. సో ఈ వినతి పత్రం అందజేసి అట్ ద సేమ్ టైం మా బహుజనులైనటువంటి బీసీలకు కుమ్మరి, కమ్మరి, శాల, సహకారి, గౌడ, మున్నూరు కాపుల సోదరులకు ప్రైవేట్ రంగాల్లో కూడా రిజర్వేషన్లు కల్పించాలని. ఎందుకంటే ఈ దేశంలో ఉన్నటువంటి గవర్నమెంట్ వ్యవస్థల్లో రోజు రోజుకు ప్రైవేట్ రంగం చేస్తుంది కాబట్టి అదేవిధంగా ప్రైవేట్ రంగంలో కూడా మాకు రిజర్వేషన్లు కావాలని డిమాండ్ చేస్తున్నాం. జై భీమ్, జై భీమ్ ఆర్మీ, జై భారత్ మాత.